আল্লাহ রাব্বুল আলামিনে যখন জাহান্নামীর লাগিন জাহান্নামর পর্দা উত্তোলন করবা, وبرزت الجحيم, তখন তার সাহারা দিবার কেউ নাই, মাও নাই, বাপও নাই, বন্ধু বান্ধব নাই, ফেসবুকর ফ্রেন্ড নাই, হোয়াটসঅ্যাপর ফ্রেন্ড নাই, পাবজির বন্ধু নাই, শিকড়র বন্ধু নাই, কেউ নাই, কুনু বন্ধু বান্ধব নাই। ই সময় আল্লাহ রাব্বুল আলামিন وبرزت الجحيم, জাহান্নামর পর্দা থাকবো, জান্নাতর দরজা থাকবো। সুবহানাল্লাহ। জান্নাতর থাকবো দরওয়াজা, জাহান্নামর থাকবো পর্দা। এর মধ্যে কারণ আছে, এর মধ্যে কিতা আছে? কারণ দুনিয়ার মধ্যে কুনু কুটুম কেস যদি আইন, আমিরে শরীয়ত আইন, আব্দুল বাসিত সাব আইন, মাহবুবুল আলম কাসিমি আইন, অতিথি আওয়ার আগে আমরা এল রুমর পর্দা ঠিক করি থই না নি, দরজা খুলিয়া, মাতো না কেনে? ই সময় দরজার ভ্যালু বেশ না পর্দার ভ্যালু বেশি? দরজার ভ্যালু বেশি। কারণ অইলো গিয়া, দরজা যখন খোলা অয়, মুজরিমর লাগিন খোলা অয় না, অতিথি মেহমানর লাগিন খোলা অয়। সুবহানাল্লাহ। বাদ দিন আব্দুল বাসিত সাব, মাহবুব সাব, আরো খুশি অইবা আপনারা, নতুন দামান যদি আয়, বাড়িত দামান যদি আইন, সকাল থাকি দরজা খোলা থাকে না নি, মাতো না কেনে? জামাই যাইন দামান লইয়া আইবা, এইন কুটুম নি না অপরাধী? কুটুম নি না অপরাধী? সব থাকি বড় কুটুম। তার মানে ইদিন উঠান থাকি লাগাইয়া বারিন্দা সারা সাফ করা অয় না নি? দরজা সকাল থাকি খোলা থাকে। দুনিয়ার জেলর দরজা খোলা থাকে না, কারণ জেলর আসামিরে যখন জেলর ধার লওয়ানি হয়, তখন দরওয়াজা বন্ধ থাকে। একবারে হামাইবার ঠিক আগ মুহূর্ত পর্যন্ত দরজা আপনার বন্ধ থাকে। যখন দরজা খোলা হয়, তখন আসামিরে ঢুকানি হয়, লগে লগে আবার দরওয়াজা বন্ধ করি দেওয়া হয়। খেয়াল রাখবা, জন্নতর দরওয়াজা 24 ঘন্টা খোলা। জোরে কউন সুবহানাল্লাহ। জন্নতর দরওয়াজা খোলা কেনে? বেলে ওই জন্নতো ঢুকবার লাগি জান্নাতি আইতরা, সুবহানাল্লাহ। বেলে ইটা তো আওয়া তো বেজান লেট আছে, এখন কেনে? এখন দরজা খোলা কেনে? আইতে আবার বউত লেট, এইন মরতা, এর বাদে কবরো এইন বউত দিন রইতা, এর বাদে কিয়ামত অইতো, এর বাদে আল্লাহ রাব্বুল আলামিনে অর্ডার করতা, এর বাদে জন্নতো হামাইতা, ঠিক না? অত আগে থাকি খোলা কেনে? মুফাসসিরিনে কেরাম অকলে ফরমাইতরা, "إن المتقين في جنات ونهر، في مقعد صدق عند مليك مقتدر।" জন্নতিরে আল্লার ধারো নেওয়া অইবো। জন্নতিরে লাগিন জন্নতর দরজা খুলিয়া রাখা এর লাগিন, কারণ এইন যাইবা বাদে ধারো, জন্নত বনের এখন, যাইবা বাদে। অন থাকি পড়িবা সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। রুকুর মধ্যে গিয়া পড়িবা সুবহানা রাব্বিয়াল আযীম। কোমরর মধ্যে বেদনা লইয়া পড়িবা সুবহানা রাব্বিয়াল আ'লা, বিসমিল্লাহি তাওয়াক্কালতু আলাল্লাহ। এইন মুমিন পাইলে কইবা আসসালামু আলাইকুম। এইন মুলাকাত করিয়া কইবা নাহমাদুল্লাহ ওয়া নাস্তাগফিরু। এইন মুআনাকা করিয়া কইবা আল্লাহুম্মা জিদ মুহাব্বাতি লিল্লাহি ওয়া রাসূলি। কইবা না? যেমনে আপনার অনো আমল বাড়ের, জন্নতর মধ্যে আপনার ঘর বনের। সুবহানাল্লাহ। বাড়ির মধ্যে কাম কাজ চললে গেট খোলা থাকে না বন্ধ থাকে? গেট থাকে খোলা, কারণ বালি সিমেন্ট লইয়া গাড়ি হামাইতো বারইতো না নি, মাতো না? ইখান আমার মুখর মাত নায়, শাইখুত তাফসীর খুরশিদ আলম কাসিমি সাবর মাত। আল্লার বান্দায় ফরমাইন, 24 ঘন্টা গেট খোলা। সুবহানাল্লাহ। কারণ আপনে আমল করতা, আমল দ্বারা জন্নতর ঘর বনতো, আমল দ্বারা পালং বনতো, আমল দ্বারা দরওয়াজা বনতো, আমল দ্বারা ভেন্টিলেটর বনতো, আমল দ্বারা সোনা এবং চান্দি দিয়া জন্নতরে সুন্দর করি সাজাইবা। এই জাগার মধ্যে আপনে আমল করবা, ফিরিস্তা অকলে জন্নতর মধ্যে ঘর বানাইবা। সুবহানাল্লাহ। তার মানে রাজ্জাকরে আপনে ডাক দিতা, অউ মাত থাকি আপনে, মাতরে আমি কাটিয়া অবায়দি আনছি এর লাগি, জাহান্নামর থুড়া মাত মাততাম। যখন জাহান্নামি জাহান্নামো হামাই যাইতো, ওয়া বুররিজাতিল জাহিম, পর্দারে উঠাইয়া দেওয়া অইবো, অউ সময় আল্লায় জিগাইবা, অথবা মুফাসসিরিনে কেরাম অকলে ফরমাইন, ফিরিস্তা দি জিগানি লইবা, অথবা তাইন জিগাইবা। কিতা জিগাইবা? "আইনা মা কুনতুম তা'বুদুন?" ওই তুমরা কানো রে, তুমাতান যেগুইন্তর ইবাদত করতায়, যেগুইন্তরে রব বানাইছলায়, ইগুইন কানো? তফসিরো লেখরা, এক গুরুয়ে রব বানাইবা সূর্যরে, চন্দ্ররে, এক গুরুয়ে রব বানাইবা গাছরে পূজা করবা। আর আমরা মুসলমানর মধ্যে এক গুরু আছইন, যারা দোকানরে রব বানাইন, এমএলএরে রব বানাইন, রাস্তার কামরে রব বানাইন, ফুয়ার চাকরিরে রব বানাইন, মকানরে রব বানাইন, জেসিবিরে রব বানাইন, বানাইন না? কিলা বানাইন? বলে, "আমার দোকানে আমার বছর নেয়, দোকানে আমার বছর দোকানে যায়গি। ফরাস, লাউ, উরি, কদু, আলু যেগুন পাই আমি, অগুইনতে আমার বছর।" মাতইন না কেনে? কদুরে রব বানায়, ফরাসরে রব বানায়, সুপারি রব বানায়। মাশাআল্লাহ, ই সুপারিয়ে আমার জান বাঁচাইলায়। সুপারিয়ে, সুপারি, أينما كنتم تعبدون। আমার মুখর মাত না, তফসিরর কিতাবর মধ্যে লেখরা, মানষে বিভিন্ন আল্লাহ রাব্বুল আলামিনর দেওয়া আসবাবরে রব বানাইবো। কইবো, "আল্লাহ, এই সুপারি ছাড়া আমার বছর যদি সুপারি রইতো নায়, তে মরিয়া আছলাম। যদি আমার পুষ্করিণীত মাছ রইতো নায়, ফিশারি রইতো নায়, তাইলে আমার বাঁচা সম্ভব নায়।" মায়ে কইতরা, ফুয়া আল্লাহর দেওয়া চাইরজন। কয়জন? আল্লাহর দেওয়া ফুয়া চাইরজন। কইতরা, আল্লাহর দেওয়া, কার দেওয়া? আল্লাহর দেওয়া ফুয়া চাইরজন। বড়গে চালার, নাউজুবিল্লাহ কউক্কা। ইবায় ফুয়া দেওয়া আল্লাহর, চালার কারগে? বড়গে চালার, কইন না? কিগে চালার? আরেক মায়ে কইতরা, মাইজলাওগে চালার, বেঙ্গালুরুরগে চালার, দুবাইরগে চালার, তার মানে দুবাইরে রব বানাইয়া বুয়াত, أينما كنتم تعبدون। খানো রে বা, যারারে তুমি রব বানাইছলায়, যেগুনতরে রব বানাইছলায়, ইগুন খানো, অগুনতরে আনো না। ইগুন আওয়ার বাদে অগুনতরে কওয়া অইবো যে, "তুমরা পারবায়নি আমারে ছুটাইতায়, আমরারে ছুটাইতে পারবায়নি?" যারারে রব বানাইছলায়, ঘুম খানি বাদ দিয়া লিওনেল মেসিরে এক ভাইয়ে রব বানাইছে। জি অয়। কারণ তার রুজির চিন্তা নাই, খাওয়ার চিন্তাও নাই, খেলার চিন্তা। ইলা মানুষ আছে না? মাতো না কেনে? খেলার চিন্তা। অমুক না অইলে আমি চলতাম নায়, অমুক না অইলে আমার বাঁচিত না। অনেক নেতা মন্ত্রীরে আপনে রব বানাইলা, সারা জিন্দেগি গেল, আপনে কুন্তা পাইলা না। ইলা মানুষ আছে না? এরারে ডাক দেওয়া অইবো, এরারে আনো চাই। ও আপনে কইবা, "আল্লাহর আযাব থাকি আমারে বাঁচাইতে পারবায়নি?" তখন তারা জবাব দিবা, "لو هدانا الله لهديناكم।" যারারে আপনে ফলো করছলা, এরা উঠিয়া জবাব দিবা, "না, না, لو هدانا الله, যদি আল্লায় আমরারে হেদায়ত করিলাইতা, সুজা রাস্তা আল্লায় দেখাইতা, তে আমরাও তুমাতানরে সুজা রাস্তা দেখাইলাম অনে।" নাউজুবিল্লাহ কউক্কা। সেই সময় গিয়া ধুকা দিবা, আইবো শয়তান। শয়তানে কইবো, "আমি তুমাতানরে তো কুনু জবরদস্তি করিয়া কুনু ভুল কাম করাইছি না, আমার কুনু বাদশাহী আছলো না তুমাতান উপরে, যে আমি ধরিয়া গুনা করাইছি, ধরিয়া মিছা মাতাই লইছি, মসজিদ থাকি লাত মারি বার করছি।" বার করছলো নি একদিন? শয়তানে আইয়া মসজিদ থাকি ঠেলিয়া বার করেনি? ব্লেডও ধরিয়া দাড়ি কাটাই লয়নি, মাতো না কেনে? না। কইবো, "আমার কুনু সুলতান ছিল না, বাদশাহী ছিল না।" অউ তানে হজাগ করি দিন। একজনর দুর্বলতা দেখিয়া যদি আরেকজনে কেউ আসইন, তে মুহাম্মাদুর রাসূলুল্লাহ ফরমাইতরা, "আপনারে আরেকদিন অউ হালতো আল্লায় ফালাই লইবা, মানুষ দি আসাই লইবা।" নাউজুবিল্লাহ কইন। আমি কইছি হজাগ করি দিতা, মানে যাইন আসিছইন, তান জীবনে কিমান ঘুম অয় না মনে হয়। এইন তুরা টিফানি বাবাইস, তান আসি দিছইন। আল্লাহ আমরারে বুঝবার তৌফিক দেও। আল্লাহ আমরা আসিবার জাগাত কান্দিবার তৌফিক দেও। আল্লাহ আমরারে রুনেওয়ালা উম্মত বানাও, কউক্কা আমিন। দুস্ত বুজুর্গ আহবাব, এরা বারইয়া আওয়ার বাদে শয়তানে কইবো, "আমার কুনু বাদশাহী তুমাতান উপরে আছলো না, আমি জবরদস্তি করছি না, শুধুমাত্র আমি শয়তানে তুমাতানরে দাওয়াত দিলাম।" কিতা দিলাম? শয়তানে আমি দাওয়াত দিছলাম তুমাতানরে। أن دعوتكم, তুমাতানরে আমি দাওয়াত দিলাম, فاستجبتم لي, আমার দাওয়াতরে আপনারা কবুল করিলাইলা, আমার দুষ নি এখন? তখন এ বাঁচিবার লাগিন কইবো, فلا تلوموني, সুতরাং তুমরা আমারে দুষিও না, শয়তানরে দুষিও না, যারারে রব বানাইছলা এরারে দুষিও না। বলে, কারে দুষিতাম তে এখন কিয়ামতর দিন? অউ শয়তানে আমরারে কইয়া দিবো, কে কইয়া দিবো? আল্লাহ আমরারে কউক না, জাহান্নামীরে কউক, কউক্কা আমিন। জাহান্নামীরে শিখাইয়া দিবো কারে দুষিবার লাগিন। তখন শয়তানে কইবো, فلا تلوموني, আমারে দুষিও না। ولوموا أنفسكم, তুমিতাইন নিজে নিজরে দুষো। নাউজুবিল্লাহি মিন জালিক। তুমিতাইন নিজে নিজরে দুষো, আমারে দুষিও না।" দুস্ত অকল, বুজুর্গ অকল, সেই সময় হেও শাফাআত করবার লাগিন রেডি অইবো। নবীজিয়ে শাফাআত করবা, খুশবু বার অইয়া আইবো। আর হে যখন উঠিবো, দুর্গন্ধ আস্তা ময়দানে মাহশর গন্ধে গন্ধ অইযিবো। নাউজুবিল্লাহ। সারায় বুঝ পাইবা, ইগু শয়তান। আর ইবা মুহাম্মাদুর রাসূলুল্লাহ শাফাআত। সুবহানাল্লাহ। তখন জাহান্নামী কান্দিবো, কইবো, "আমার আল্লাহ, এখন আমার কুনু বন্ধু নাই, আমার লাগিন কুনু মাওলানা, আমার লাগিন কুনু শাফিঈন নাই, আমার লাগিন শাফাআত করনেওয়ালা কেউ নাই, আমার লাগিন উসিলা ধরিয়া আমার লাগিন আল্লারে কনেওয়ালা কেউ নাই।" এর লাগিন এখন থাকি, জি, কানো দিতা? মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামরে শাফি হিসাবে আল্লাহ আমরা হকর মধ্যে কবুল ফরমাও, সারায় কও আমিন। দুস্ত অকল, বুজুর্গ অকল, অউ দেখউক্কা, আল্লাহ রাব্বুল আলামিনে ফরমাইতরা, আল্লাহ, কুন আল্লাহ? এই আল্লাহ অইলা গি অউ আল্লাহ, الذي له ما في السماوات وما في الأرض। যান লাগিন আসমান জমিন সারা যান লাগিন, তাইন অইলা গি আমরার আল্লাহ, যেইন আসমানর মালিক, জমিনর মালিক, তামাম খিলকতর মালিক যে আল্লাহ, সেই আল্লাহ রাব্বুল আলামিনর কিতাব ইখান। জোরে কউক্কা সুবহানাল্লাহ। আল্লায় ফরমাইন, "وويل للكافرين من عذاب شديد।" ওয়াইলুন, এবং ধ্বংস, লিল কাফিরিন, এই সমস্ত কুফফারে মুশরিকিন অকলর লাগিন, মিন আযাবিন শাদীদ, জবরদস্ত কুফফার অকলর লাগিন ভয়ঙ্কর আযাব অকল দেওয়া অইবো। বাছা কুয়া, যে আযাবটা অইবো বড় শক্ত, বড় মারাত্মক, বড় ভয়ঙ্কর। আল্লাহ, আমরা ইমানওয়ালা হিসাবে আমরারে তুমার আযাব থাকি আমরারে বাঁচাও। সারায় কউক্কা আল্লাহুম্মা আমিন। এর বাদে আল্লায় ফরমাইতরা, الذين يستحبون الحياة الدنيا على الآخرة। যারা অগ্রাধিকার দিবা, ইয়াস্তাহিব্বুন, অগ্রাধিকার দিবা, আগ বাড়াইয়া রাখবা, কিতারে? আল হায়াতাদ দুনিয়া, দুনিয়ার জিন্দেগিরে আগ বাড়াইবা, দুনিয়ার জিন্দেগিরে গুরুত্ব দিবা, দুনিয়ার আইয়াশিরে গুরুত্ব দিবা, দুনিয়ার মালরে প্রাধান্য দিবা, দুনিয়ার মহব্বতরে গুরুত্ব বেশি দিবা, দুনিয়ার জমিনরে গুরুত্ব বেশি দিবা, স্ত্রী আওলাদ পরিবার পরিজনরে গুরুত্ব বেশি দিবা, দুনিয়ার দোকানরে গুরুত্ব বেশি দিবা, দুনিয়ার ব্যবসারে গুরুত্ব বেশি দিবা, দুনিয়ার তিজারতরে আপনার গুরুত্ব বেশি দিবা, দুনিয়ার চাকরিরে গুরুত্ব বেশি দিবা। অবায় চাইন, আল্লাযীনা ইয়াস্তাহিব্বুন, ইটা অইলো জগ, ইগুর ভিতরে চা, এন আতো অইলো বিস্কুট, আর এক আতো অইলো কাপ। ঠিক আছে নি ভাই? এমনেও সিরিয়াল আইবো তো, চা কইয়া বিপদ অইলাম নি? আইবো, এমনেও খাইবা, দেখবা, খালি যারা জিবরা জ্বলে না আর কি। আমার ভাই চাউক্কা ইনশাআল্লাহ। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ।